사랑하는 대한민국 국민 여러분 안녕하십니까? 동기부여 강사 데일입니다. 2023년 새해가 떴습니다. 새해가 뜨면 여러분들의 마음속에 목표 하나쯤은 정할 것입니다. 그래서 오늘 주제, 새해 목표가 실패하는 이유, 따단! 새해 목표를 항상 정하는데 왜 항상 실패하는 걸까요? 그것은 여러분들이 제대로 정하지 않았기 때문입니다. 동기부여라는 것은 마음속 깊은 곳에서 도화선에 불꽃이 튀듯이 가지는 것입니다. 여러분들의 새해 목표, 과연 그 도화선처럼 불꽃이 일었는지 저는 질문을 던져봅니다. 오늘 진짜 같네. 여러분들의 새해 목표가 꼭 이뤄지길 바라면서 이 서울 통계청 사이트에서 이 한 기록을 발췌해 왔습니다. 어떤 새해 목표들이 있었는지 한번 보시죠. 많은 것들, 여러분들의 머릿속에 있던 것들 아닙니까? 근데 이 중에서도 몇 가지 순위를 매길 수가 있는데요. 먼저 많이 하는 목표, 첫 번째부터 보겠습니다. 첫 번째, 다이어트. 지금도 여러분은 다이어트를 하고 계실 겁니다. 그리고 두 번째, 금연과 금주입니다. 그리고 세 번째, 경제적 여유를 목표로 잡으셨을 겁니다. 자, 이 세 가지가 다 다른 테마로 보이실 수도 있겠지만 이 세 가지는 한 테마입니다. 자, 우리가 먼저 다이어트를 하려면 어떻게 해야 될까요? 운동을 해야 될까요? 아닙니다. 먹지 말아야 합니다. 먹지 않아야 돈을 쓰지 않고 그리고 내 몸을 줄여갈 수 있습니다. 하지만 여러분들의 꿈까지 줄이지 마십시오. 여러분들의 몸만 줄이셔야 됩니다. 자, 그렇게 해서 우리가 다이어트를 성공을 하게 되면 그 다음은 무엇을 찾을까요? 스트레스를 찾게 되죠. 그 스트레스의 원흉, 금연과 금주입니다. 이 영상을 보시는 분들 중에서도 금연과 금주를 지키고 계시고 아예 흡연을 안 하시는 분도 계실 겁니다. 여러분, 흡연하십시오. 술 드십시오. 그래야 금연과 금주를 하실 수 있습니다. 뭔 소리죠? 스트레스는 만병의 근원이라고 합니다. 영국의 유명한 대학 존스 홉킨스 대학에서 10,000명을 대상으로 검사를 한 결과 금연, 금주를 하는 사람들이 흡연과 흡주를 하는 사람들 흡연과 흡주를 하는 사람들에 비해서 더 건강이 안 좋다고 나왔습니다. 흡주 뭔지 아시는 분? 스트레스는 만병의 근원입니다. 스트레스를 받을 바에 담배를 피시고 술을 드십시오. 그리고 금연과 금주를 하십시오. 자, 이렇게 하면 우리는 벌써 두 가지 이뤄냈습니다. 다이어트도 성공했고 금연과 금주까지 했습니다. 세 번째, 경제적 여유. 대한민국의 경제는 조금씩 더 힘들어지고 있습니다. 자, 우리가 그러면 어떻게 해야 경제적 여유를 가질 수 있을까요? 자, 그 해답은 첫 번째와 두 번째에 있습니다. 첫 번째, 여러분들은 음식을 먹지 않습니다. 그러면 식비로 지출하는 비용을 아낄 수가 있습니다. 그리고 두 번째, 금연과 금주를 하게 되면 담배 살 돈, 술 먹을 돈 아낄 수가 있습니다. 자, 그러면 하루에 4,500원씩이라고 했을 때 담배 한 갑이 30일이면 얼마가 될까요? 다이어트에 손을 대고 3, 4, 12. 한 15만 원 정도 돈을 아낄 수가 있는 거죠. 그렇게 해서 경제적 여유까지 가져갈 수 있는 3마리의 토끼를 잡을 수가 있는 겁니다. 지금 제가 하는 얘기를 듣고 여러분들은 헛소리다, 망상 같은 이야기를 한다 하겠지만 하지 않고 움직이지 않고 뛰지 않으면 아무것도 할 수가 없습니다. 해는 뜨고 해는 다시 집니다. 그럼 달이 뜨고 달이 다시 지겠죠. 그런 사이클을, 인생의 비법을, 우주의 비법을 알 수 있는 여러분이 되시길 진심으로 기원하겠습니다. 마지막 사진은 2023년 여러분들이 더욱더 껑충 뛸 수 있는 그런 마음가짐을 가졌으면 좋겠다 생각으로 한번 이 사진을 준비해 봤습니다. 흑토끼.
토끼는 껑충 뛰기에는 참 좋은 다리를 가졌지만 내려갈 때는 참으로 불편하다고 합니다. 그 이유는 아직 풀지 못한 숙제입니다. 아니요. 이게 다 하지만 그 숙제를 여러분들 2023년 안에서 꼭 풀어나가시기를 진심으로 기원하며 토끼처럼 빨리 끝나는 게 아닌 토끼처럼 껑충 뛸 수 있는 그런 한 해를 맞이하시길 진심으로 기원하겠습니다. 이거 비디오 좀 잘라서 이거 좀 테이프로 한번 돌려봅시다. 이거 좋은 것 같아요. 예. 그냥 풀로 올릴 계획입니다. 아, 그러면 더 좋고요. 예. 그냥 쭉 올려도 될까요? 네. 우리 PD님은 올해 목표가 뭡니까? 올해 목표는요. 이 데일쌤 강연 영상으로 한몫 챙겼으면 좋겠습니다. 그 몫을 얼마로 예상하십니까? 제가 그래도 찍고 뭐 편집하고 하니까 제가 칠 데일쌤 3 정도면 되지 않을까요? 우리 PD 선생님은 벌써 실패자가 된 겁니다. 뭐야 씨. 왜 가치를 7대 3으로만 생각하십니까? 천억, 5천억, 아니면 1조 큰 꿈을 가지십시오. 꿈에는 돈이 들지 않습니다. 돈은 화폐입니다. 화폐의 가치를 떨어뜨리지 마십시오. 지금까지 동기부여 강사 데일이었습니다. 네, 감사합니다. 네, 끝. 막 좋으시네. 받아 적으세요. 예. 조신해라네요. 야, 역시. 네, 들어가세요. 고생하셨습니다.